大英雄，大英雄，啊，可见我一尊骁勇啊！ 尊骁勇，尊骁勇，天地为证，朕要记心中。 可恨张珍关得牢，个啷里个啷，关得我们大英雄成了一条虫。个啷里个啷， 乖乖，那个龙地洞，常千岁啊，就在那个炒大葱，怎看大英雄啊！ 天下世间我心痛，个啷里个啷，恨不得一把将他，恨不得一把将他怀中抱，可把他两下手中，哎呀，下手啊重。 大吉云多隆重，你不要得意忘形去从容。 陈叔在府中等，要为你贺喜来隆重。糊里糊涂一场梦，假太监变成了大功臣，荣华富贵。停！莫老老啊！羞煞当年同路人。耍赖，小宝，可惜不在扬州城。母亲难见好光景，她怎知小宝心胸广，要做就做大事情。哦，想起了李春元、王八与宝儿，倘若此刻来会面，定是忐忐忑忑、战战兢兢，昏倒在地喊救命。哼！当年我不过偷吃个一只鸡个半只鸭，三两个烧饼四五瓶酒，那王八羔蛋险些把我来打昏啊，来打昏。西门外个辣里头，骂我祖宗骂得狠，十里铺那个女为婆，当年一脚差点要我命，还有那吴金洋小三子，千户多债未还清，三里哥林光棍，采花鸡个钱掌柜，过继的沈木匠，昌明弄个13店，老快妈妈，统统都是不讲义气的烂小啊！ 好了好了，你把扬州城骂遍，不知还要骂何人？鸡毛蒜皮算得清，做英雄，像师父那样的英雄。 小宝，小宝。 公子，你怎么来了？哎呀，公子，人家游街喜气洋洋，哎，你怎么一来就哭？ 人家是高兴嘛。小宝，你立下大功，我再也不怕鳌拜，不用担心嫁到他家。小宝，人家要好好感谢你嘛。 公子啊，你这样一笑，我鸡皮疙瘩都起来哉。 小宝，人家有满腔心事，想同你讲嘛。 哎呀，说吧，说吧，说吧。 小宝。 啊，的，冷煞哉。哎呀，公子啊，我还要游街，我们改日再谈。 不行。小宝，这样好不好？今晚戌时，你来找我。 今晚？ 就是今晚戌时，倘若不到，我就到处去找你。小宝，不见不散。 哎呀，起轿了！小宝，前面就是伯爵府了啊！我到新家喽。 走吧。苏三离了洪洞县，一路起驾赴太原，阳春三月花似锦，我见花伤情心百穿。几句几经不知春，谁见春色更心酸。一人飞鸟头上转，鸟儿啊，你能否为我把信传？传与南京王公子，谁说个苏三早断，此生难与君相见，再要团圆亦无缘。 苏三，你一路之上，看花伤情，见鸟痛心，啼啼哭哭，有何用哦？走吧。 老伯，你不知道，我好冤枉矣。 冤枉？呵呵，我崇公道当了一世的解差，不知听了多少冤枉事，见了多少冤枉人哦。 老伯，我有天大的冤枉，但不知何时才得重见天日。 想不到你这个小小女子，还有天大的冤枉，不妨说给我听听。 老伯，你听了。 苏三，你讲啊。 我自幼身世太凄凉，青楼卖笑度时光。 好苦的出身。 情投意合逢山郎，海誓山盟配成双。 那般的公子哥儿也有真情真爱。 恨的是鸨儿贪财施毒计，平地风浪。 出了什么事？ 将我家夫伤。 你既不愿嫁与富商，那为何下毒害死他呢？ 迷中毒药非我方，便是大娘狠心肠。 你既没有下毒害死他，那为何今日背家弃家呢？ 老伯儿可怜我是屈打成招受冤枉，恐怕是坠落石出无希望。 你这一哭，哭得我也伤心起来了。苏三，不必难受，我们就在此歇上一会，再赶路吧。 啊？多谢老伯。 哎。这么大的大热天，我撑着棍子走也要气喘，你背着重枷，哪走得动？来来来，我给你取下来。 老伯，想此乃是朝廷王法，怎能取得？ 哎，出了人，天高皇帝远，出了人，哪有什么王法？屁法哦！来。 多谢老伯。老伯，你真是个好人。 好人？嘿嘿，好人连儿子都没有一个。 老伯如此年纪，尚无儿女。 没有儿子倒是算了，连孙子都耽误了。 老伯若不嫌弃，苏三愿为螟蛉义女，不知老伯意下如何？ 哎，我怎会有那么大的造化？哎呀，使不得。 使得。 啊，使不得。 使得。 哦，使不得。 使得。爹爹在上，受女儿一拜。 女儿。 爹爹。 女儿。 爹爹。 女儿。 爹爹。 女儿，这根棍就当见面礼，你藏着走吧。 多谢爹爹。 强盗派，让我回去，让我回去！强盗派，强盗派，让我回去，让我回去！算你力气大，强盗，强盗派，让我回去，让我回去！ 你不能害我。 我害你什么？ 我花了这许多财礼，倒也不缺失它。你要去寻死觅活，闹出一条人命来，这不是害我吗？ 让我回去，让我回去。 你要到哪里去？这里就是你的家。你给我受冻，我会待你好的。 强盗派，让我回去。 都是卫老腊，为什么不事先讲讲好呢？ 你们会不讲好，你们何苦来抢我？你们会不讲好，强盗派，强盗派。 真是天晓得啦！我老六今年活了30多，这种事情从未碰到过。我虽是身沾山崖一处汗，强凶霸盗我不会做。 强盗派。 我老六从小父母双亡故，全靠兄嫂来抚养我。都只为少田无菜难耕种，我只得深山冷坳当腊户。常言道，男子30成家业，因此上拜托老腊妹来做。只指望高高兴兴配夫妇有谁知，吵吵闹闹起风波。 那黄花闺女多多少，你寻着我苦命寡妇却为呀何？ 那老腊做事太苦，事到今日我才清楚。娘不肯嫁山里佬，有一位寡妇倒不错，她说你手轻，家贱人中后。世人看见有九盏目，家贫无计难守寡，你自己愿意嫁丈夫？ 什么？我自己愿意？断命辣子！ 他还说一为祥林还债务，二为小叔讨媳妇，我花去彩礼80千，下面千万不算数。 80千？ 是80千，你还不知道？我不做强盗不做贼，你讨我80千钱是从哪里来？每日里翻山越岭去武冈，风餐露宿落半夜，日晒雨打山间瘦，冰天雪地把腊围，腊屋是四季烤一冬，一冬能寄多少财？80千半是积蓄半是借，拼拼凑凑凑拢来。别人是洞房花烛成双对，我劳碌是一场欢喜万人悲。10年心血化成灰，今生莫想再把期望配，我是娶妻不成犯千载，还落得一个强盗胚。听他一番心酸话，倒叫我有口言难开。有钱人娶亲是平常事，那穷人无钱亲难配，他80千钱费容易，多少血汗去换来，狠心人得了我的卖身契，牢牢他负下了一生债。我恨辣子冤婆婆，我不应该翻江老龙来责怪。只见他又是懊恼，他又是悔，独坐一旁发了呆，倒叫我要死不能死呀。跪又无家跪，要闹又不能闹，要悲又无钱悲，这真是昼也难来，我流也难啊。进退两难我怎安排？我好命苦啊，我好命苦啊。哭嘛，不要哭，我会对你好的。不要哭，人穷嘛，身体倒是要紧。你喝口茶吧。那么，你的债又如何还完呢？哦，债，债不要紧，只要我们肯吃苦，债总有办法的。我们有的是力气哟。娘来了，林姑娘来了，老祖宗，林姑娘来了。林姑娘，请进来。林姑娘，坐好。外祖母家却别家不同。怎么，我的外甥女儿来了吗？我的外甥女儿在哪里？我的外甥女儿在哪里？我的外甥女儿。外祖母。外甥女儿。外祖母。外甥女儿。我的心肝宝贝呀，可怜你年幼失亲娘，孤苦伶仃石槛上。又无兄弟共姐妹，自一枝寒梅独自发。今日里借来娇花一送赠，从今后再白头画不为离场。是啊。这是你二舅母，快去见过啊。拜见二舅母。哎呀，不小了，外甥女儿，快快起来，这旁坐下。怎么，林姑娘来了？真的来了吗？哎呀，老祖宗，我来迟了，我来迟了。哎呀，老祖宗，我来迟了。昨日楼台绣插窗，今朝庭前跪磕当。你不认识她，这是我们这里有名的一个泼辣货。南京人所谓辣子，你就叫她一声凤辣子就是了。老祖宗，她就是你琏二嫂子，雅名唤作王熙凤。见过二嫂子。起来，起来！哎呀，好一个妹妹呀！就怪我一双凤眼狮子瞧，是这般美丽人儿天下少。哪像个老祖宗先前的外甥女，分明是玉天仙里了蓬莱岛，怪不得我家的老祖宗在人间悲伤快呀。唉，这是我妹妹好命苦。姑妈偏就去死早。我一天受神童，谁会去告诉我王相凤？ 多谢二嫂子提醒。 起来，起来。你们关照打扫屋子，让林姑娘带来的人歇歇去吧。 妈妈姑娘，随我来。唉，林姑娘带来的这个小丫头太稚嫩了，把我身边的那个，哦，紫鹃丫头给了黛玉好使唤。 老太太真是想得周到。 见过林姑娘。 老祖宗，林妹妹的屋子我已经准备好了。 哦，那倒不必了，就让她留在我的身边，和我靠得近一点。等过了残冬，明年开春再做安排。 哎呀，林姑娘一来，老祖宗就离不开她了呢。 宝爷回来了，宝爷回来了。宝爷回来了，宝爷回来了。 老祖宗安。太太安。 起来。 宝玉。 啊？ 外面来了客人，还不快见过你林妹妹？ 是啊，快去见过林妹妹。 林妹妹。天上掉下个林妹妹，是一朵青云刚出水。 知道她府内草房成亲后，却原来各家亲戚非所留。 眼睛犹似花照水，行动好比风发流。 眉梢眼角上秀气，身形相貌如温柔。 眼前分明是外来客，心底恰似旧时游。咦，这个妹妹，我好像曾看见过的。又胡说了，你何曾见过嘞？虽没见过，看见面熟，心里好像认识的一般。哦，这样一来呀，结在一起也就和睦了哦。来，坐下，坐下。 妹妹，请坐。 妹妹，尊名？ 名唤黛玉。 表字呢？ 无字。 啊，妹妹，你有玉没有啊？ 我没有玉，你那块玉乃是稀罕之物，岂能人人都有？ 什么稀罕的东西，人的高下不识，还说灵不灵呢？我可不要这东西。宝玉，来，你这孽障，你要打骂人容易，何苦去摔你那个命根子嘞？ 家里姐姐妹妹都没有，只有我有，我说没趣嘛。今天来了神仙似的妹妹，她也没有，可见不是好东西。 宝玉，快戴上。 我不要。 宝兄弟，快戴上。 我不要。 宝玉，快戴上。 不要。 宝兄弟，快戴上。 不要，不要，不要。 宝玉，当心你爹知道。宝兄弟，快戴上。望着你这个命根子呢。 是啊。呀，天色不早，我还是回去也啊。我去，我去，我去，我去。我去，我去。我去。去，我去，我去。花香鸟语二月初，捡一片春色弄上红。新妇当从人家过，见一位大姐门前坐，十指尖尖把针线做，容貌美丽似嫦娥。啊，大姐，小生这下有礼了。 啊，还礼。请问君子到此何事？ 小生姓傅名邦，字云尘，虽在这梅湖苑街上居住，听说令堂传扬永济，小生我是来买鸡的。 啊，君子请看，那边永济倒有，只是我母亲不在家，我不敢做主也。 啊，如此说来，小生我只好到别处去买了。 请。 我母亲赠我玉镯一对，我不免留下一只，她若拾去，我俩的姻缘不是有了眉目了吗？倒不如留下玉镯寄丝绒。啊，大姐，我走了。大姐，送与大姐。回家去禀老母，把媒来做。 哎呀，我不要， 送给大姐。 姑娘，起来吃药吧。你就吃一点吧。紫鹃，你哭什么？我哪里能够死呢？ 姑娘。与姑娘情似手足，长厮守。怎么样？叫我紫鹃怎不愁？断崖见你推开手，水面未曾入眼。镜子里只见你容颜瘦，枕头边紫鹃的泪湿透。姑娘啊，想你眼中能有多少泪呀？怎禁得东流到春夏流到秋。姑娘啊，你要多保养，再莫愁，把天大的事儿放开手。保养你玉京城花模样，打开你眉上锁佛中有。你好心好意我全知，你曾经劝过我多少次，怎奈是一事，只落得路远山高家难归。地老天荒人得死。 姑娘，姑娘，你身子乃是保证，怎么说这样的话儿痛人心？世界上总有良药可治病，更何况府中都是痛你的人，老祖宗当你掌上尊，众姐妹提起你的 不用说了。只劝你小弟府中人，在府中谁是我主人？主人亲。 姑娘，姑娘，姑娘。 妹妹，只有你是我最知心的了。 姑娘。难为你知冷知热知心的，问饥问饱不停。你为我言别而终夜未入，你把我骨肉亲人一样待。 姑娘。 老太太怕你服侍我这几年，我愿将你当作我的亲妹妹。 姑娘，姑娘，姑娘。 妹妹，把我的书本子拿来。 姑娘，等你身子好些了再看吧。 拿来。 姑娘，姑娘。姑娘，姑娘。 睡吧， 睡吧， 有事的。 姑娘。的身体嘞。 火盆。姑娘，火盆里有炭气，只怕你受不住。 快去。我一生与世俗做了归，终伴。与笔墨结成骨肉亲。曾记得菊花赋诗得魁首，海棠栖茶得清新。怡红院中一心里潇湘馆内冷秋风，一身心血尽成诗。如今是既为诗，墨迹于心。这是个不想玉堂金马登高地。只望他高山流水遇知音。如今是知音已尽，是才万年谁了，谁几回情客到。老教主放诞天下我父王，陈王后专权误国的事奸巧。岂真道理难为天，将为出世未在朝。皇兄怒上今欲笑，孙儿我也无能力报国报。修建江山改变心，妻儿殉国等钱塘。臣将一命报祖先，先帝你在天之灵你可知道？如今父王相为行，把先帝公堂西上，万真不巧，衣不卸甲，马不停蹄，转来的三分天下，复还江山。白白断送在其中。二皇子，三皇子。桃园结拜情意重，出生入死建奇功。辅佐先帝登皇基，铁打的江山谁敢动？真乃是后辈不教皇妃功，把先辈心血付东风。在下这个丞相啊，你神机妙算定汉中，不忘先帝托孤颂，鞠躬尽瘁报父王，你六出移山罢为公，可怜天不教人寿呀。你出师未捷一命终，你若在世把病痛，为国也甘犯重啊！哎呀！还乡啊。四皇子，四皇子。月儿啊，月儿，从明天起，你再也找不到我。山高的山无了。家悲伤。悲凄凄，恨绵绵，国破家亡。泪汪汪，心荡荡，气死儿伤。国无王，少子长，奴上无纲。大事岂有可比？平日膏肓。山河破，谁祈祷一场噩梦。到今朝可做庙，我泪洒胸怀。 新姑爷到。 老爷，来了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 。哦，少爷，来来来来。 我吓嘞。 妹子，安好。 他是我门生金文，满腹文才，日后你们可相互切磋，亲自手足。 对对对对对，理当亲自手足。 师父，请坐。 哦，快谢谢，谢谢，谢谢。 姐姐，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 老爷，是他，姐姐。 贤婿为何默默不语？莫非心中有何不快之事吗？ 哦，少爷是担忧岳母之病体，故而心情沉重。 不对，你说谎，是他们叫我进府不要说话的，害得我两边都抽筋了。 哇，少爷，搿么接落来呢？ 我知道，接落来是拜，拜就是磕头。从头到尾说给你听。媒婆陪我到邻府，我骑马来她走路，进门讲话不要多，装聋作哑乖乖坐。再向庙里拜菩萨，拜了一个又一个啊。 少爷，错了，错了。 没错，没错，我没错，你挤眉弄眼，动手动脚做什么？媒婆花样实在多，你说我错重拜过，先拜爹爹与媒婆，再拜岳父与岳母。 从何说起？他怎么会是你岳母？他是你舅兄。 蠢材，蠢材，朽木不可雕也。兄长万分什么新的旧的。 王媒婆，他是荣府少爷吗？ 是真的呀，是真品啊。啊，吃力煞哉，快弄点茶吃吃。 老爷不要动气，少爷年幼是与你作耍的。 年幼？请问你家少爷贵庚多少？ 贵庚？贵庚我知道，贵庚不是谈庚，是问我今年几岁了？我比去年大1岁，比明年小1岁。你们怎么不问了？ 我无话可说。 我有话要讲。 老爷，我求求你，不要把所有往火坑里推呀！ 不是，是的。 你是谁呀？ 她就是岳母。 啊，你就是岳母啊？哎嘿嘿嘿，锣鼓敲了半天，你才出场啊？不对，对你说话要当心点。岳母，岳母啊，你是妒长喜来心动，我讲话不么？我无情丝丝莫讲，细细生药么水流调。哦，低声一笑说三魂，回首一看落魄笑。你若走进那和尚庙，四大金刚也说道啊。美人儿啦！哎呦，哎，去去去去去，去去去。 王老虎他索性高招迷心窍，周文宾有意与他去开玩笑。大爷，民间女子貌丑陋，大爷你不必太夸耀。 正所谓千里姻缘一线牵，天使良计嘛太凑巧。三月台相恰巧，元宵灯做月老哎，我与你从此配成鸳鸯鸟，夫唱妇随，哎呀乐逍遥，哎呀乐逍遥。 说什么从此配成鸳鸯鸟？我看你呀，老虎要变为只猫。 大爷家父在世高哎，爹爹为官在当朝。我母亲身受万岁来高封，啊，我天宝在古人冒风表哎，吃的是龙肝，穿的是凤毛，住的是高楼，换的是王表。也是你靠穿木鱼个闲事休，个今生高上好用道。大爷啊，我家地来地价高，凤凰足迹配不了。这是 什么啊？王家势大门第高，我怕区区告得包。他敢行事找上门，我见他交关去坐牢。嘎滚嘎，板子敲，嚓啷啷啷一根链条头上套。关他3年再充军，叫他一命赴阴曹。王彪，在。快快吩咐下去，挂灯结彩，今晚大爷要和许大姑娘拜堂成亲哉。 慢来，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 我还有话说的。 哎呀，哪里来的这么许多话呀？哎呀呀呀，我在火里，你在水里，哎，快讲，快讲。 是。杭州城里谁不晓，大爷的名声不太好，人人称你是王老虎，一见女子就脱了袍，口是蜜糖心是砒，我许大嫁了你就要少依靠。 大爷，大爷，放手，放手。 啊，许大姑娘啊呀！多情公子王天豹，天上菩萨也知道哎，举止斯文成老人，人不撒花哎呀草哎，身心为人多体贴。从不气馁，从也不要闹哎，你是当我不还手，你是骂我我会笑。哦，嘿呀哈哈。 你真有这么那么好吗？ 啊，你不相信？王彪，你讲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 。 对对对对对对，对呀，大爷他就怪 好啦。常言道，眼见为实，耳听为虚。 啊，他还是不相信啊？啊，我打给他看。 大爷，你打得不够响啊！ 啊，那重来过。 大爷，你往日的威风到哪块去了？ 哎呀呀呀，你懂什么？他们女人啊，就爱听这一套。等我把他骗到手，再做道理。去去去去去去。 哎，慢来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 ，我还有话说的。 哎呀，先拜堂再讲话。 哎，先讲话后拜堂。 先拜堂。 先讲话。 先拜堂。 先讲话。哎呀，先讲话，先讲话，先讲话。 站住，站住，站住。 站住，站住，站住。哎呦，哎呦，哎呦。 你讲。 是。许大家境虽不好，纲常礼仪常知道。第二件呢？第二件。 第二件。前夫一场多才多艺，明媒正娶要坐花轿啊。 好说好说，哎，那么第三件呢？ 第三件。今天不是黄道日，成亲拜堂要等明朝。 件件事情都依你，成亲一定要在今朝。赶紧设法脱身逃，再开玩笑要是糟糕。大爷，正月15是元宵，这个日子最不好。我舅舅是个算命人，吉日凶日他都知道。正月15出远门，半路一定会遇强盗。正月15坐帆船，海上一定会起风啊炮。上山要落花稼石，过河要断独木桥，麦田中间长百草，灶屋要被铁火烧。孙女长大要乱堂，育囡到头要进破庙。哎呀，成亲更是不得了，新郎是头昏眼花，手脚抽筋不到三朝，命送掉啊！ 大爷，大爷，大爷，哎呦，哎呦，王彪啊，啊，真有这么厉害吗？ 我不晓得呀。 那你说怎么办啦？ 我不晓得呀。哎呦，总有些害怕。 依你之见呢？ 哦，依我之见，就送我回去。 哎，那么明朝呢？ 明朝，明朝你派花轿来迎娶我啊。 哎，今夜你就在我的书房留宿一宵。 哎呀，我一个人害怕。 哎，我们丫鬟来陪你嘛。 哼，明天我就是你的夫人了，我谁要他们陪，我谁要他们陪，我谁要他们陪啦！ 哎呀，这个，这个，这个。哎，今夜你就到我妹妹的房中留宿一宵。 你妹妹？ 姑娘，你看怎么样啊？ 哎呀，什么不便。王彪， 在。 请许大姑娘到小姐的闺房。 是。断将其心慌张。今日里后宫毒誓言诚恳，分明是郭子仪这先锋啊！倘然是赵王奸计成，怕只怕啊，顷刻之间转乱兵荒，宁愿废得假郭为王，一场大祸起小将。耳边忽闻唤亲娘。唤来今生难一见儿郎。陈二老啊，侬只老狗，侬等我爬出来！ 听得外面闹吵吵，为啥骂我陈二老？ 斩头活生陈二老嘛，刀落活生陈二老，哪个三块佬？伊斩杀我只黄毛毛，侬赔我黄毛倒罢了，杀杀勿赔我黄毛，我勿会放过侬陈二老。 杀掉侬只黄毛毛，侬勿该骂我陈二老。杀掉毛毛没啥个大不了，我就赔侬一只头船毛。 我这勿是头船毛。 搿么二船毛？ 也勿是二船毛。 单亲毛？ 勿是单亲毛。 搿么双亲毛？ 也勿是双亲毛。 桂花毛？ 勿是桂花毛啦。 难道会变金丝毛？ 猜得对么猜得妙，一点勿错是金丝啊毛。吼吼，我搿只金丝毛，日里会得赶金条么，夜到会得偷元宝，徽州朝奉去过宝，铜钿换过3000吊。3000吊铜钿我勿卖了，还是我只毛毛好。侬今朝勿赔我铜钿3000吊， 那个讨？ 哎呀呀呀呀！我卷卷铺盖到㑚屋里来过啊！跑出来！我要朝侬拜哉，我要朝侬拜哉，我好哉勿哉？哉，你奇怪的哦，搿只毛毛去斩斩杀，现在要赔3000吊铜钿，侬去赔伊，侬去赔伊去。 哎呀，那么勿是我斩杀，是张师傅斩杀的啦。 哦，搿是真哦？ 真哦。喏，搿日张师傅来俺屋里向看洞，38个黄毛猫偷去一挂鞋里向，被张师傅勒个一刀，都去斩杀嘞。我啦是被伊些拐拐掉的啦。 哦，搿侬跑进去。啊。哎，奇怪掉搿只毛毛，真正是帮着我个大忙哉。 那，这老狗爬进去勿爬出来哉啊？ 哎，三师傅，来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 ， 赔我毛毛。 哦，好个。 勿赔我毛毛，我勿肯去个。 哦，好个，好个。 赔嘞。 三叔婆，我啦，倒真有桩事体要同侬商量东哉。 哎哟，侬个12点弯弯有事体等我来商量。 我想讨九斤姑娘。要是九斤姑娘能做我的三房媳妇，我拨侬 10两银子。相貌么包辣我个身上，搿10两银子。 哦，搿么再加侬5两。 搿场相貌，起码么30两。 30两，30两，就30两， 对嘞， 等等，等等。 东头勿着，西头总要杀过得来。像12点弯搿种介个人，先勿要伊铜钿要得伊个啊。 哎，三叔婆，喏，10两银子。 哎，喏喏喏喏。 哎，事成之后照数补齐。 一言为定。 一言为定。 只要我嚓啦嚓啦两把刀，帮侬讨到九斤大郎。 只要讨到九斤郎，我300爿田地可包牢。奇怪掉，前面相貌讨，我十年老，后面去做和事郎。 只要铜钿银子多么来，你不杀为国啊！轰！那勿走勿到，一走就到。哎呀，天啊，地呀，侬个海爹娘个张天宝啊！哦，小辣子，来来来来来，小辣子，我搿只毛毛哦，勿是三块佬斩杀个哦。是海爹娘个张可栋斩杀个哦。 哎，我没讲过是张天宝是斩杀个呀。 哎呀，侬就实梗话。 哎呀， 实梗话。 外头叽叽喳喳啥人啊？ 斩断我身张天宝，侬勿该斩杀我这金丝猫。我这金丝猫，伊一日晚晚三声猫，清早起来白毛毛，日里黄毛毛，夜到还会还黑猫。搿日里会得赶紧叫么，夜到会得吐元宝，会走朝奉去过宝，铜钿还过3000啊吊。啊，侬今朝勿赔我铜钿3000吊，我县里告，府里告，县官爷我长抱抱，县官太太我相好。搿耳朵轻轻咬一咬，咬得落，落头虎气朗朗叫，一根链条金上套，拖到公堂把屁股敲，一脚踢动坐监牢，坐得侬头上出青草，坐得侬屁股烂过条，土老洞那个杀千刀，有得动啊的，侬啊没人帮。 我说他是只推石猫，何里会变金丝猫？我是手里做肚皮也饱，春宫大业苦动劳。就是我屋里箍桶袈裟，钢罩饭盒，连我阿囡拼拼凑凑都卖掉，铜钿勿止3000吊。 侬今朝赔勿出铜钿3000吊，我搭侬到抚台衙门去开个 三叔婆，祝送，祝送。啊，三叔婆。 生意店王啊，侬真个勿晓得啦，我这个毛毛啦，被张箍桶实梗拉个一刀都来斩杀了呀。 哦，哦，哎呀。三叔婆，蹲了外头难看吧？到里头去话，到里头去话，哦。 哎呀！哎呀！ 哎呀，张师傅啊，侬搿只手啦，真是勿长眼睛，好斩勿斩，能去刮掉搿只毛毛去斩斩杀。 是啊。 去刮掉个人，侬弄得过意啊？我啦是诚心诚意哦，只要㑚阿囡拨我做第三房媳妇，去刮掉搿搭个铜钿，就由我来担待。 我阿囡个事体嘛，要问我阿囡自家哦。 那，侬真是个弹子糊涂个七窍勿通了啊！那像十二店王搿种介个人家嘛，侬当着金丝灯笼抓也抓勿到个呀。侬勿去啊？好个，吃官司去啊！ 哎，阿囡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 ！ 三叔婆，侬拉我阿爹到何里去了？ 吃官司去啊！ 我阿爹犯啥个法？ 问㑚阿爹自家。 阿爹，做啥？ 喏，我搭伊只毛毛斩杀了，伊要我赔3000吊铜钿，我赔勿出，伊要拉我吃官司去。 搿奇怪调倒是厉害哒。搿十二店王伊来做啥呢？ 伊话3000吊铜钿由伊来出，就是要侬做伊第三房媳妇。 奇怪调上门做讲堂，十二店王来做和事郎，提出条件一条，就是要讨我九斤郎，其中必定有蹊跷啊。搿场相骂只好逃。 阿囡，搿侬是骂勿过啊。 阿爹，伊是骂勿过就会让，打勿过就会逃，侬是怕伊犯勿好，侬让我来教训搿只奇怪调啊。 九斤姑娘，九斤姑娘，侬放心好嘞，我已经同侬阿爹讲好哉啊。三叔婆， 啊？ 侬回去好嘞，铜钿问我来驮。 搿好个。慢，十二店王，搿真要谢谢侬个好意嘞。 哦，勿客气，勿客气。 搿坐起家伙，坐起家伙。 哦，好个，好个。 三叔婆，俺们左邻右舍，年年要见面个，搿样大吵大闹嘛，像啥个样子呢？人家来了讲，真理嘛只有一条，歪理嘛有十七八条，俺们要有理讲理，三叔婆，侬坐下来讲，坐下来讲。 哎哟，到底是九斤姑娘，讲起个闲话是有道有理。所以呀，啥人要是讨伊做媳妇啦，真是前世修来个好福气啦。 三叔婆，是勿是我阿爹拨侬只毛毛斩杀啦？ 是个呀，我是几年个心血了，养仔搿只心肝毛毛、宝贝毛毛，拨㑚阿爹是个辣个一刀都来斩杀了呀。 三叔婆，毛毛嘛总要赔侬个，搿侬借俺个东西嘛，还要弄弄清爽个。 那我借过㑚啥东西啦？ 那一日㑚女婿来做客，侬没啥东西拨伊吃，我屋里看见一只黄毛鸭，有勿有呀？ 哎哟，有个，有个，哎哟，一斤多眼眼重呀，你看好了，看勿完个。 搿还有只斗。 斗来动还勿动。 搿还有根秤。 秤啊？哦哟，一根断钢秤呀，喏，星火都看勿出来哉。当中实梗50斤一锹，100斤啊一锹，关掉嘞。 搿还有把滑枪嘞。 哦哟，一把破滑枪啊！喏，搿日一个换挡个喏，实梗嘟噜噜噜，嘟噜噜噜，嘟噜噜噜，换挡吃掉哉。 搿还有管柄。 柄么烧火烧掉了呀。 烧火烧掉了？ 烧掉了。 三叔婆，别样东西勿还是勿要紧个，搿管柄我是一定要还个。 搿我还侬只信好了。 搿么侬还我啥个字呢？ 三字。 勿是三字。 单字。 勿是单字。 招亲字。 勿是招亲字。 那，搿样勿是，那样勿是，难道会变数不掉？ 谁打谁打真谁打，但是勿说是数不掉。 侬上哉，侬下哉，数不掉，侬何里来个？侬何里来个？多种多种种多种，我生苦路自家讨。就算侬根数不掉啊，吃勿来我这金丝帽。 6000条，6000条铜钿我勿卖掉，我赔侬一只金丝帽，铜钿只去3000条，侬赔我个数簿你抽掉，6000条铜钿勿少。3000条铜钿驮来找，万事皆休倒罢了。3000条铜钿勿来找，我搭侬辣钟家祠堂去跑一跑，今日是叫来一道道，今朝姑丈太公丈夫高，我要侬辣众人面前来跪倒，我才解勿侬个二头毛，推是毛硬说是金丝帽，关上门来只讲靠，说得大家心火冒。走走弄只鸡瓜吊，弄只好，夜里沿街摆饭摊，夜里住宿山坡庙，东南西北四处飘，反正到头路，弄个四手么无人啊了。 不得了啊，不得了，今朝碰着大好佬，伊个口才比我好，搿场相骂勿好啊逃。 哼！江上三叔母鸡瓜吊，弄只毛毛我知道，前村有个姜老老，伊只黄毛毛，一空赏我两只猫，弄是连骗又带套，只为一只黄毛毛，何里会变金丝猫，何里会变金丝猫？哎呦！ 就是快牛下过来嘛，弄得我大姐你是去叫呀，啊，叫！ 叫声姑娘究竟老，我这不是金丝猫，侬啊不是手不掉么大家都来哄啊哄掉啊。 侬这不是金丝猫，我更是真正的手不泥臭掉。侬眼睛不要脸嘎嘎，还我一只黄毛啊！你偏生不要脸对对，侬还我一只宽对对，你双脚不要脸蹬蹬，侬还我一根断缰绳，你头皮不要脸扎扎，侬还我手不泥臭呀！啊呀！ 这讲是侬要我靠么，侬想到来慢慢叫。 三叔婆，侬不要动工哦，不是我碰头哦。 侬为究竟讨勿到，侬叫我上来相骂讨，侬想拉么拉勿掉，还不由我去讨讨包。 嘿嘿嘿，究竟姑娘，姑娘向来为人好，是不是绕过一个一招？ 叫声帝王十年老，侬怎会看风使舵做好老？侬是有田有地称富豪，有道有理才有高。 不敢，不敢。 如果道婚姻是良好，该也好，为啥鬼鬼祟祟耍花巧？这讲是侬叫伊靠，相骂是侬上门讨，今朝大告我不告，我同㑚到总家祠堂去个呀啊告。 姑娘啊，我搭侬前邻后舍要要好，我不该上一个圈套做讲啊靠。姑娘啊，侬好比买只乌龟放放生，是不是绕过这一遭？ 姑娘今朝把侬绕，下趟管不管做讲靠？ 搿次教训不算小，下趟再不敢做讲啊靠。 我还侬正版元宝刀，下趟再靠就不啦呀。侬后生的银子勿来找，总家祠堂侬去呀跑。哎，哎，是啊，侬是啊，侬是啊。哎，勿动，啊，勿动，勿动，勿动。